觀眾朋友，大家好，歡迎收看客家新聞雜誌。這隻節目今年開始，逐隻禮拜三个暗頭10點，在17台个客家電視台首播；逐隻禮拜日暗頭6點，也會在13台个公共電視播出，請大家繼續分𠊎兜支持。舊年底，臺灣个演藝圈發生了一件大事，該就係有幾下儕个明星涉嫌食毒品，這隻新聞到這下還吂有完全結束。有兜个明星甚至因為食了毒品，演藝事業全部無忒。𫣆兜都知食毒品會傷身體，也係當多犯罪个源頭。最近幾年，食毒品還較成為愛滋病傳開來个主要管道。今晡日𫣆兜特別推出了毒品系列報導，愛帶你了解國內毒品个問題，同時愛探討解決个方法。首先，第一個單元就愛摎你講毒品个危害。因為吸毒，我花了很多錢，整個事業也沒有了，然後自己花錢又進來關，又感染到這種病。 因為長期贮海洛因，分阿木根本無心做頭路。恁多年來，入去監獄服刑，對佢來講，像係行灶下。毋過，這擺佢个心情煞當無共款，主要就係入監獄之前个抽血檢查報告當中，驗出佢揤著愛滋。聽著這個消息，阿木試著當像係分人判死刑共款。 無法接受啊！怎麼會得到這種病啊？哎喲，因為這種資訊，我本來沒有想到說會得到這種病的啊。一得到，真的是一時都無法接受，整個人好像都崩潰了。 同當多食毒品个人共款，阿木佢毋識想過食毒品也會感染著愛滋病。佢這下41歲，乜想愛結婚，乜想愛有細人。這個夢想對佢來講，這下當像係無可能个。 當然怪自己啊！好好的事業不做來講，自己要走上這條路啊！ 臺灣有逐年个愛滋人數成長當遽。民國77年，臺灣發現第一個因為贮毒品來感染著愛滋个例。以94年來講，單淨一年就新增加2455個人。頭幾下愛滋病例新感染个病例當中，比例超過70%，盡麼贮毒品早已經變做愛滋傳開來个主要管道。桃園縣衛生局長林雪蓉其實當愁這個問題，在桃園縣四間个監獄裡背，針對新受刑人所做个愛滋檢驗發現，10個因為靜脈注射有毒源个人，就有一個揤著愛滋病毒。 新受刑人的艾滋的檢驗，大概每一年啦，哈，桃園縣四所監獄頂多檢查出三個感染者。那我們現在從93年到現在呢，幾乎每個月，平均在監獄裡都可以檢驗出二三十個感染者、毒癮者感染到艾滋病毒。 一個著著愛滋病个人，一年个醫療費就愛高達35萬，這兜總下愛由政府來包。舊年𫣆國內个愛滋感染者就超過13000個人。若講每一個人就愛醫，就愛用忒45億，這定著係𫣆政府財政當重个擔頭。 按照目前擴散的速度哦，我們很有可能在2010年哦，可能在台灣的感染者就會高達將近3到5萬人。那我們社會上所需要付出的成本哦，光剛剛我們算得出來的成本，可能我們每年就會高達將近60億。 看等臺灣因為食毒品著著愛滋个問題越來越嚴重，衛生署也開始重視這個問題。前年起始在臺北縣市、桃園縣、臺南縣來推動著減害計畫，包含梅沙東替代療法同清潔針器个交換計畫。逐日攏會去醫院，照時來服用梅沙東个陳先生，過去常在因為食毒分人關，輒輒正出監獄時又開始食毒品。20外年來，為著食毒，佢總共係賣忒三棟屋，用忒幾千萬，還揤著愛滋病。 我們在使用的時候根本就不知道有針頭會傳染HIV啊，然後我們大家就一同共同使用這樣子就對了。然後藥癮來了，也不管說誰的筆啊，誰的那個針筒啊，我們就直接拿來就使用了。 陳先生講，接受美沙酮替代療法過後，佢總算毋使過分毒品控制咧，過个日也像正常人共款，變到還較有尊嚴。 這個美沙酮，它能維持24小時，然後我們隔天再去喝的時候，哦，就可以把那個毒癮壓掉。哦，像我現在不喝，不用海洛因了吼，也沒關係啊。 美沙酮替代療法，簡單个講，就係用美沙酮來取代到海洛因，慢慢个減輕病人對毒品个意識，進一步減少愛滋病毒傳開來个機率。 過去的話，我們對這些很難戒除的毒癮，大家都放棄了，沒有辦法再對它怎麼樣治療。那現在有這個維持療法，我們至少把它的毒品換成是醫療用的美沙酮這樣子哈，那他就可以很快的可以回去工作，回去有正常的一個家庭生活。 為著避免食毒品个人因為利便還有省錢，講佢用注射針，衛生署也來推出這清潔針器交換計畫，還有醫療院所、藥房合作，來向食毒品个人宣導講佢用這注射針，還有偷擔藥水，會傳到愛滋个危險性。 這種單子衛生局還搭落去的，像你同我買牙診那種，我是說，希望你以後這個針筒，一個人用一支，你不要兩個人用一支，也不要三個人用一支，一個人用完，用一支就好了。 毋過，毋係每一個使用毒品个人，總下使得知得恁仔个信息。 我們卻還是經常會去責怪這個個人，他為什麼選擇了繼續再使用毒品，而沒有去想過說，我們是不是有給他不錯的工具跟資源來遠離毒品？ 我覺得我們最大的症結點是說，我們還是在忽略藥癮的治療部分。比較根本的方式是去擴大我們治療的範圍。我們能夠幫助到使用毒品的人，就是藥癮的人被幫助了，他產生併發症，再去傳染的機會就會下降。 食毒品毋單淨係感染愛滋个主要管道，還有可能帶來犯罪个問題。 這是銅線嗎？ 這是鋁線，銅線綁了就較大。 這4年來，台電公司个電線分人偷到當嚴重，累積个損失係超過5億3千萬台幣。分偷走个這兜電線，總下加起來，使得圍台灣13間。 一般吸毒的部分比較多，因為我們到了警察局到現場去模擬，因為有時候他們毒癮一發作都會打哈欠啊，甚至抱著頭一直在發抖啦。 來，先給我們第一隊，加油，Go！ 霹靂小組對天頂降落來，分每一個在場个人試緊看。跈等新竹縣市舊年个7月，桃園縣也成立毒品危害防治中心，來展現到打擊毒品个決心。 事實上，我們都很清楚，對於毒品防治的工作，不是只有司法機構單一的努力就可以達成的，它是要結合全民，結合各個機關、各個社團、中央跟地方一起來。 照法務部个統計，95年个6月底，監獄个受刑人總下係有49820個人，毒品犯只有2439個人，佔到41%，排名係第一。其他還有當多在監獄服刑个受刑人，總下係因為無錢去買毒品，正犯罪分人捉入去關。 像我們監所裡面的毒品犯非常的嚴重，有的監獄是四成吸毒者，還有菸毒犯，有的高達到六成多。像有一個女子監獄，比例將近到七成。那我們再看社會面，偷水溝蓋的、撿電線的、偷割香蕉的，往往很多都吸毒者。為什麼？沒有錢。40外歲个阿海就係因為無錢買毒品，正會去偷奧多拜，犯著竊盜罪。 我進入出所監所已經有九次了，你在新竹關，在台中關都有去過，台中監獄關都有啊。那幾乎可以說每一次哦，進出的原因就是因為毒品啊。 保守來估算，臺灣吸毒个人已經超過20萬，差毋多每100個人就有一個人吸毒品。吸毒品同食菸共款，可比上癮以後就當難戒忒。無共樣个係，這毒品个危害比食菸還較得人驚，在法律項也分看做係犯罪个行為。 當初有個法令叫《肅清菸毒條例》，裡面明定使用毒品的行為是犯罪。那時候社會觀念也覺得毒品都是犯罪，所以就跟犯罪扯上了關係，他就沒有把它接受，它是一個疾病。 毒品犯同一般犯罪个人盡大个無共款，係毒癮本身在醫學項就分人認為係一種精神病。醫師認為，定著愛認定毒癮係一種病，分佢長期个治療，正使得改善恁仔个問題。 還沒吸毒之前哦，我本來有一個很正當的工作，就是在起重工程公司哦，開堆高機，一個月也有3萬5之間，3萬5左右的月薪啦。然後沾染到毒品以後，就開始這樣在監獄裡面惡性循環的進進出出啊。 如果我們從矯正的角度來看哦，其實幫助他們做好輔導與心理諮商是絕對很重要的一件事。覺得他們也蠻想要向善的，可是他們並沒有相對應的我們講的心理上的能力。 戒毒係一條當辛苦、當長个路，毋過毒品个問題，早已經嚴重个影響到身體个康健同社會个治安。在臺灣，食毒品係犯罪个行為，毋罰佢也係罵佢，使毋得解決問題。𢯭手食毒品上癮个人，學曉仰般去對抗毒品，這正係目前盡重要个問題。 法務部94年个資料顯示，毒品犯个再犯率係70.4%，也就係講，平均每10儕毒品犯就會有七儕會再分人捉去關。坐牢仔只係摎食毒品个人摎毒品隔開來，暫時解除生理上个毒癮，嗄當難根本除忒心理上對於毒品个意識。有當多个醫界人士就認為，毒品上癮其實係一種精神病，愛經過長期个治療正做得治好。假使去罵佢，也係處罰食毒品个人，毋當去𢯭手佢兜。先歇睏一下，下一隻單元，𠊎兜就愛聽聽幾儕戒毒成功个個案摎你講，佢兜仰般戰勝毒品。轉到節目現場，從頭个報導裡肚，𠊎兜看著有人因為食毒品，得著了愛滋病，也係為了毒品去做壞事，犯罪分人捉去關。毒品正經係害人不淺，也莫怪包含了臺灣，在當多國家食毒品都係犯法个。只毋過現有个法令係注重處罰食毒品个人，設少个完善个醫療系統來𢯭手有毒品念頭个人毋受毒品个控制，無辦法根本來解決毒品个問題。接下來个報導，𠊎等就愛帶你深入一間由宗教團體所設立个戒毒村，了解愛仰般來𢯭手有毒品念頭个人戒毒。同時，𠊎等也訪問到幾個成功戒毒个個案，看佢兜仰般重新行出人生个路。 到苗栗山區有一隻當特別个細村仔，佢毋大，佔地面積只有3公頃零。來到村仔大門口，你會看到本村禁菸个牌仔，無毋著，村裡肚係做毋得食菸个。 幫忙餵豬啊！ 幫忙掃豬舍啦，掉下來，從那邊掉下來。 這是教導也不錯，他每次上廁所都來這裡，知道嗎？該說這裡的豬舍，這邊最乾淨的啦，啊，其他都亂大小便。 拿等水管摎索仔，大喬摎阿芬同到該洗豬欄，村裡肚總共歇了30幾儕人，大家逐日共下做事，共下生活。這位係基督教晨曦會專門為想愛戒毒个人設立个福音戒毒村。所謂福音戒毒，主要係分戒毒个人毋使食藥仔，藉等讀聖經、祈禱个方式脫離毒品个控制。簡單講，就係運用宗教个力量，𢯭手戒毒个人重新尋到人生个意義摎目標。 當辛苦啊！ 差毋多會死个無啦，這下大人救个毋會啊，這一種真命啊。 大日頭下，彭吉勝頭犁犁，到薑嫲園煞猛个挷等草。 那重點不是在這個薑啊，或是菜啊，透過工作給他們一個責任，治療他們的心靈上面，重新的能夠肯定他自己的價值。 今年33歲个彭吉勝，國中畢業以後就開始食毒。佢人生大部分个歲月，差毋多都在籠仔肚過日。毒品个聲音摎屋下人傷心个表情，分佢在食毒摎戒毒之間來來去去。 我媽被我氣到家裡也不想住了啊，然後她時常流眼淚求我，叫我不要吸毒啊。我眼淚流下來，把毒品推進去，那時候我心裡是很痛苦的。我的良心跟我的親情，還有我的毒品在打戰，這幾乎是每天在發生的啊，可是我每一天都失敗。 行入苗栗戒毒村2年，彭吉勝毋單淨對自家个人生又有了希望，佢還較決絕，愛𢯭手還較多有心戒毒，卻一直戒毋忒个人，重新尋到自家。 我知道那種吸毒，那一種跟毒品抗拒的那一種的痛苦啊，我知道吸毒過來人的那一種痛苦，還有他們家裡人的痛苦。我下個月要去考試，就是考試，就是讀我們晨曦會的門訓，讀3年半，然後再回來陪這些弟兄。 晨曦會在國內推動戒毒工作21年，既經成立七隻戒毒村，輔導3000零儕人戒毒。苗栗戒毒村主任陳景生講，戒毒係愛一生人个打拚，童年隨時都有可能復發，雖然當辛苦，毋過定著愛做。 好像說我們在爬山爬得很辛苦，在爬那個斷崖，爬得很辛苦，到一個頂點的時候，你只要輕輕一推的話，它一滾就馬上到這個底下面的，它到很底，就前功盡棄。所以我們做的是可能會費比較多的時間，可是這是必要的。 有在那個克制，可是就是想的時候就控制不了，控制不了就去拿，然後就去吸，就。 毋係所有个人都做得倚恃宗教信仰个力量，毋分毒品傷著。醫院提供了另外一隻戒毒个管道。長期食安非他命个阿公，為著戒毒，一年愛到醫院報到幾下擺。 以前都黑黑的哦。那一年要進來幾次？ 一年哦，沒有算這個，才三四次有嗎？ 三四次啊。 對啊。 你住進來都多久？ 之前都一個月就出去啊，然後這次比較久。 毋過因為痛院戒治並無納入健保體系，醫院戒治一日至少愛4000箍，一隻月就愛使忒12萬銀，還較毋係一擺就做得戒成功，需要長時間一擺又一擺个治療，醫藥費非常食力。故所並毋係每一隻家庭都開得起。你採取了哪一些行動？ 找事做。 找事做。 對啊。掃廁所什麼都可以啊。 食毒超過10年个楊妹，第一擺到正統个醫療體系戒毒。高中个時節，因為男朋友做海洛因，佢開始接觸毒品。其實佢毋好這種逐日為著尋藥仔奔波个生活。逐擺想愛重新來過，就走去自首，借等坐籠仔，強迫自家戒忒毒癮。 比如說他關你兩三個月，好，然後你在裡面戒，然後那種戒是那種只是生理上的戒，心理上完全戒不掉。對啊，然後你出來，然後你可能就想一想，然後又獄卒的時候又跑去用一下。 照這下法律个規定，食毒个人只要過一擺食毒分捉著，就會交分檢察官起訴，經過法院判罪，之後關入籠肚。 最近我們跟苗栗地檢署在合作這個案子，就是針對那個吸毒又被抓到，應該被判去關的這一群人啊，每個禮拜來醫院做一次團體性治療，每次做完就要驗尿。只要你一旦再用，我們還是讓你回到司法體系。 他雖然是吸毒，但是他其實他是有正常工作的，或者是說他有一個正常的家庭，過正常這樣的生活。那這種人一旦把他丟到監獄裡頭，那你說幾個月或者1年，那他一回來，工作肯定就沒有了。那他的家庭說不定因此那就解散掉了。 因為有了頭擺个經驗，苗栗地方法院檢察組檢察長施慶東認為，摎食毒个人捉到籠肚關，其實無辦法有效解決問題，顛倒還會兼且製造社會問題。故所佢摎醫院共下建立一隻緩起訴个機制，分食毒个人毋係到籠仔肚，係在生活个真實環境中，學會毋分毒品傷著。 在監獄裡面關1年，那是被迫不能用啊，他並沒有戒啊。但如果說你這1年是換到醫院裡面來治療的話，你工作可以維持，你家人可以協助我們提供你，就是注意你有沒有在用，注意你的行為。 我們希望說透過醫院的叫做社區的治療方式，哈，也就是說他在我們戒毒的過程當中，他可以維持他的工作，那他家的人還是隨時願意鼓勵他說，那隨時拉住他嘛，你不要再去吸毒。那再加上醫院的，不管是生理上、心理上治療，我們覺得給他這樣的一個幫助，對他是最好的。 用完之後，通常就無聊啊，錢也花去了。 30歲个寶妹使用安非他命、海洛因這兜毒品，已經超過10年，因為毒品案出入籠仔至少三擺。頭擺食毒个生活，從頭分寶妹試著自家个生活過到毋像人，像鬼樣仔。 在裡面關了，你很痛苦了，你總會想，我這次回去我一定不會再用了，這是在裡面最常聽到的一句話。但是你回來之後，你遇到很多事情不順利，工作不順利，什麼都不順利，你就會想說啊，算了啦。 透過這擺醫院个社區治療，寶妹為著摎毒戒忒，尋著一份穩定个頭路，這下到某一間公司擔任技術員。佢講，有頭路个感覺異好，這下正經試著自家像個人仔。惠江醫院成癮治療科主任劉明倫講，戒毒係一種需要長期抗戰个精神病。照佢个經驗，靠等屋下人持續个監控，病人戒治成功个機率較大。 戒毒不是一下子，也不是關幾個月的問題，它是一個拔河的過程，就是他會不斷地用，你會不斷地去拉他回來，誰能撐到最後，誰就贏了。 關啊，好啦，該我們的那個就是說合約的細項已經下來了，該那就要送過去。 講到戒毒，徐志勇就係一隻成功个例仔。23歲開始食安非他命，戒忒又食，就係無辦法離開毒品。佢講，好在屋下人無放棄佢，分佢做得重生。 愛去戒毒的時候，就也是抱著一種懷疑的態度啊，毋知自家可以成也無成。好在這段期間，佢同順方恁樣支持𠊎，無對我不離不棄，還願意這樣支持我，我才今晡日正有恁樣个勇氣講繼續企起來。 過去，徐志勇一堵著困難就食毒，毋敢面對現實。這下佢長透靠等祈禱，求上帝分佢勇氣。 每個月繳2000， 對對對，有有有，3000、5000都有，4000都有，然後它有分，你看這是儲蓄重保障哦，有了心靈个寄託摎屋下人个支持，徐子育勇敢面對自家个人生。這下个佢有異好个頭路，做到保險公司个細主管。 當感謝𠊎个主管啊，恁樣啊，分𠊎一隻機會可以浴火重生，就還是要感謝主耶穌啊，讓我有這個重生的機會。 辛苦了。 不會啦，這不是分內之事啊。 對鍾文彬來講，最好个解脫方法就係緊開創自家个前途，從基層開始做起。這下佢有一間個人工作室，從事貿易工作，從頭出國接訂單。 我每天去搬楦頭啊，然後去扛這個做重活，哈，本來是雜工、散工，那就每天做，每天做，每天做，哎，就把這個朋友斷絕了，把所有的環境、毒品全部都斷絕。然後我覺得每天要去上班，我有一個責任了。 鍾文彬甚至毋願意想起頭擺食毒个日仔。佢講，該段迷失个期間係佢心肝肚永遠个痛，係講人生做得過來一擺，佢絕對毋會過食毒个。 我人生最大的損失，啊，不是做生意賠了多少錢或者怎麼樣，人生最大的損失就是我吸毒的那幾年，啊，這可能我一輩子都贏不回來的黃金時期。 30%幾哦，比較可以遠離毒品的，它有兩個特性。那我想家人的支持跟接納，當然是讓一個人重新再站起來一個好的支持的效果。那工作其實除了給他經濟上的穩定哦，同時工作也讓一個人會重新拾回他的自尊，然後讓他自己覺得有自信，然後願意再回到正常的社會適應的過程裡面。 戒除毒癮係一隻艱難个挑戰，除忒戒毒个人本身愛有堅強个意志力，還需要外力个協助。看著這兜戒毒成功个例仔，𠊎俚知著愛戒除毒癮並毋係無可能个。只要家人摎社會分佢還較多个支持摎接納。𠊎兜轉來再看看這擺國內民生食毒品个事件。有幾儕民生就承認，佢兜係因為壓力忒大，也係試著好搞，正會接觸毒品，這下心肝肚當後悔。其實防止毒品危害个第一步，就係愛拒絕成人个第一口。千萬做毋得因為試著好搞，也係心情當毋好，就凊彩个去食毒品。係無假使有念頭，食毒品个人愛面對个，毋單止係毒品對身體个傷害，還有痛苦、時間又長个戒毒過程。雖然醫學界還吂有特效藥做得阻止毒癮發作，毋過根據調查，只要戒毒个人意志堅強，再加上屋下人摎社會个支持，成功戒除毒癮个機率做得超過三成。希望透過𠊎兜个報導，分你了解食毒品个得人驚，大家都做得遠離毒品个危害。還有大小碗。我知道，好。 𠊎去竹東過來，竹東上來啊，細人仔多，無拚無賺錢，無做細人毋大啊，就上來啊，做頭路啊。上來賣菜啦，賣11年菜，過尾樣樣做食个啦，賣麵啊。啊，毋過𠊎老公9年前就過身去了啦，還無得做咧，𠊎這行咧時行來行去啊，看當無閒來收碗个恁樣啦，當晝頭啊，人客較多，遽遽收忒，分人客好坐个恁樣。 你第一次來嗎？ 第一次來。 哦，人家介紹的嗎？ 沒有。 沒有哦，剛好路過。對，他給他包點點辣油，好不好？他沒吃過辣油。 哎，這下人就講當好啦，這下大家嘛，所以𠊎講，你个命盡好哦，專門講妹較好。係啊，頭擺老人家都無愛呢，頭擺老人家講妹仔到第三隻、第四隻就，哇，就像人啊當傷心樣，愛種種妹仔，有妹仔，𠊎頭家又毋會哦，𠊎頭家報名又毋會，啊也無摎佢買來啊，他說 地瓜葉很好吃。 那個地瓜葉好了。 好，他們要燙地瓜葉哈。 電話一通就到來了，不僅有麼个事情，細人妹專門來，盡好啦。看到妹大家恁同心哦，盡歡喜啊，你啦。毋會，該過忒了哦，艱苦个，煞毋記得去咧。 快樂个禮拜六，耶！煩惱个禮拜日，哦耶！客家電視台愛分小朋友足足笑幾點鐘哦，有分你笑毋著，又刺激又冒險个天方夜譚，還有好笑又搞怪个花田少年事。每一個禮拜六、禮拜日个朝晨11點，𠊎等共下來看卡通哦！ 一垤磚仔除忒拿來起屋仔，係毋係也做得有藝術過觀光个價值？盡有歷史个三義木雕愛仰般成來人潮過錢潮？在當多个產業都外移到中國開工廠个同時，僅留臺灣个傳統產業愛仰般尋出一條路？跈等社會个快速變遷，這下麼个東西都愛求新求變。今晡日節目个最後一個單元，𠊎兜就愛帶你去探訪幾隻在客家莊个傳統產業。佢兜都因為漸漸沒落，差一點就愛關忒了。毋過佢兜煞係都從困難裡肚尋出轉型个方法，再創產業个第二春。去看看佢兜仰般做。 帶等鋼釘帽，苗栗縣復興國小个小朋友，跈等先生來到萬里个金良興磚窯廠，參觀紅磚个製作過程。 為什麼每一塊燒出來會變紅色的？大家知道嗎？裡面有什麼成分？裡面有什麼成分？猜猜看。 猜猜看。 哎，有我們在講的那個叫氧化鐵，有一個鐵的，啊，鐵質的成分氧化鐵，所以它每一塊磚燒出來都是紅色的，哦。 像這種遊客跈等工廠个導覽員參觀生產過程个活動，就係摎產品製造還過觀光結合个觀光工廠，係目前傳統製造業轉型个一隻大方向。 關西个鄉親呢，𠊎俚過來，愛食粢粑个人吼，也天上來哦吼，全手工現做个。 早期單淨做呼應外銷个五個文化村，3年前感受到產業个危機，乜開始轉型，摎客家美食還過呼應做結合，正式行向服務業个路線。 複合式个經營就講，比人專業个來講，可能結合起來做新个東西，新个東西，新个特色，會摎人無共樣，就恁仔機會可能比人會較大。 轉型觀光工廠原本當亂个狀況，為了歡迎遊客整理到當齊。員工原本單調無麼个个工作，乜變到當生趣。毋過文化村裡肚工作精神提高，就連營業額乜比3年前增加了2000萬。 像這盤仔吼，本來民國差毋多七八十年个吼，這隻盤仔差毋多150個銀樣吼，過後都漸漸个競爭到民國80零年个，這賰差毋多五六十銀，吼，就恁仔做吼，臺灣个工錢全做毋過吼。過後也應該想辦法就講，這工價盡貴咩，也就分人客自家來畫，像恁仔分自家畫吼，該一隻就收300個銀。 像恁樣一隻原本賣五六十箍个盤仔，經過遊客自家賞識以後，一隻做得賣300箍。遊客買了，毋單淨毋會試著貴，還認為當有價值。毋過文化村分遊客DIY親身體驗做烰仔个樂趣，來增加產品个附加價值，這就係觀光工廠裡肚強調个體驗行銷。 自己做的東西啊，覺得怎麼樣？ 就經過自己的全部都是由自己彩繪，這樣就覺得說，欸，自己想畫怎麼樣啊，然後能夠給它帶予一個新的一個生命，對， 很有成就感。 對對。 毋過文化村成功个運用DIY這種體驗行銷个手法，逐隻月吸來800零台个遊覽車到工廠來參觀買東西。這下工廠肚个觀光人數佔總營業額个一半。毋過這就係五股文化村打拚了3年用心經營个成果。 那目前呢，已經台灣現在，尤其是傳統產業哈，因為這個WTO以後，開放了以後，所以成本的競爭力已經消失的前提之下，怎麼樣來協助它從製造業也能夠轉型，也能夠轉型哈，升級到觀光休閒產業？那這一段的東西也是工研院目前也在推動的工作。 金龍興正開始做个時節，工研院積極个協助佢兜規劃參觀个路線。 它針對我們現在目前比較困難的部分，給我們協助哈。那比如說現在目前的那個路線的導覽，哦，從外界的路線的導覽的一個引導的指示，還有我們的綠化，因為綠化對我們的那個粉塵來說會有很大的改善。 五股文化村因為佢兜長期以來無自家个品牌，工研院就為佢兜設計一套五股人公仔，來建立品牌个形象。 以前𠊎兜無自家品牌吼，所以這技術教𠊎兜講有一個五股，一個文化村个品牌，或者係摎五股文化村个五穀摎陶瓷做一個結合，哦，這種摎恁仔餅仔啦、糖仔裝在裡肚吼，做一個完整个包裝个設計，哦，就講以後就講有𠊎兜自家品牌个東西。 打出自家个品牌，用心產品行銷，傳統製造業結合觀光化被動做主動，佢兜無願意高效價競爭，還愛開發產品个附加價值，分製造業行向服務業高創產業个第二春。另外一隻傳統產業又好起來个成功例仔，就係苗栗縣三叉鄉个鴨香堡。這兩隻身項有烏色斑點个水鳥仔，就係加拿大个國鳥，烏喉潛水鳥。這五隻綠色頭那个水鳥仔係北半球个冬候鳥綠頭鴨。這兜看起來當像真經个水鳥仔个木雕，都係這間三義鴨香堡做出來个。 民國67年个時，有一日个時，該外國个美國个人啊時就拿一隻鴨仔時來到𠊎工廠，問个時講，欸，你這兜有法度𠊎做恁鴨仔無？𠊎講有法度啊，吼，佢就講佢做來，𠊎問佢做來愛仰用啦，佢講放到水底項，吼，分人打獵生鴨仔出來時，結果第一張訂單就同𠊎訂3000隻个咧。啊，3000隻做落去个時就開始陸陸續續，美國也可能係一種流行个時，就一直訂單就，哦，緊來就緊多。 三義鴨香堡最早係一間做傳統木雕佛像个工廠，因為民國67年个一宗外銷訂單，正開始轉型做狩獵用个樹頭鴨。10過年前，業績最好个時節，一年做得生產4萬零隻个樹頭鴨，營業額高達6000萬。 盡多个還有嘛，像𠊎兩隻彎台嘛，一日愛彎幾千隻个出來，大細隻啦，哈，有大隻細隻个。該師傅嘛，𠊎內肚項嘛，𠊎10週年後嘛，師傅有嘛，有五六十個啦。 毋過，跈等外銷熱潮退去，訂單緊來緊少。廠長同人當講，18年都無接到一宗訂單，就在佢兜堵毋著續等幾年了錢，按算摎工廠收忒个時節，接受關渡教育基金會个輔導，決定從製造業轉型做休閒還過學習个產業。 就跟人家打鑰匙一樣，有沒有？哦，跟著它一直滾動，哈，它就可以說，哎，同時製作四隻，一次製作四隻，哈，這大約打好的時候，大約差不多，打到吼，差不多50分鐘。 50分鐘。 這下目前啊吼，就解說講，𠊎工廠个該種个歷史啦吼，就講，𠊎來做幾久个吼，再過來就樹个方面呢吼，再過來就解說講，演這个事情吼，也係攏係屬於講較簡單方面个解說。 畫下去才有公的跟母的，沒有畫下去的話，它就是木頭鴨子而已，沒有公的跟母的。哎，看。 咦，然後變成咖啡色了。哇，媽媽你看。 以前想像做鴨子哈，都是以為說全部都是機械化的啦，啊，現在還是很多地方還需要人工去彩繪啊，所以不大一樣，蠻有那個教育意義的。 我感覺親子共同彩繪蠻有意義的，而且可以讓小孩子認識那個色彩學。 這下逐隻月大約有超過1000人次个遊客會到三義鴨翔堡來摎樹頭鴨賞識。透過灌輸教育基金會个協助，三義鴨翔堡走出了重新出發个第一步，分傳統个木雕工廠變做一隻做得講故事、畫鴨仔、挖寶个地方。 荷蘭乳牛嘛，它最好的溫度是15度哎，今天還不好哎，過一個月以後啊，它就舒服了，越舒服，泌的奶越好。所以各位，冬天多喝奶。 毋單淨係製造業可能轉型，傳統个農牧業乜做得創造出另外一片天。今年69歲个羅世勳，係苗栗縣三灣鄉百恩牧場个主人。佢畜了18年个牛，3年前正摎牧場轉型朝休閒發展。這下百恩牧場逐隻月都有將近5000人來參觀。 利用這牛仔呢，來用教育个方式啦，分這兜一般个觀眾知講，觀眾知講，牛係一個麼个動物，佢對人个貢獻有麼个。大家人總係電視肚項看到，哦，恁樣牛仔，當多人毋知講這烏白牛係麼个牛。 過去羅世勳為了省錢，買了較便宜在紐西蘭進口个荷蘭奶牛。這種牛个奶較少，為了煞煞改良品種，羅世勳花了當多个時間摎錢學人工授精，分這兜牛仔在短短个5年內就完全無共樣。 牛奶毋多，毋夠𠊎个支付這个貸款，處處愛借錢，東借西借。所以𠊎个退休金用淨淨。甚至於𠊎呢，𠊎屋下个麼个錢都𠊎用淨淨，吼，非常辛苦。做麼个用改良品種？民國84年，𠊎從一條牛个12公斤，變到一條牛个24公斤。 羅世勳成功个改良了牛个品種，牧場个能量充足，事業當當个好起來个時節，摎羅世勳打契約个苗栗縣農會，煞因為競爭到無麼个好，對酪農採取限量收購个政策。羅世勳个牧場有100零頭个牛仔，一年生產1600零公斤个牛奶，苗栗縣農會煞單淨收600公斤定定。 𠊎繼續恁樣畜，𠊎最後都會歸零，會歸零。但是呢，一個人就恁樣，遇到事情啊，都窮途末路的時候，就一個無要求轉變啊，無辦法轉身的時候啊，你就會腦力激盪。 酪農係講摎固定个奶廠打契約，就做毋得摎牛奶賣分其他个廠商。係講契約無了，乜當難加入別个奶廠。故所大部分个酪農戶堵著恁樣个情形，就摎牛賣忒。羅世勳煞用行動堅持下去，佢過摎銀行借了600萬，請建築師重新設計轉型做休閒牧場。羅世勳除了改變牧場个環境，乜推出新个產品，像這鑊用牛奶煮个牛奶鑊，就係羅世勳自家研發个招牌菜。 好不好吃？ 好吃啊。 什麼味道？ 整鍋都是牛奶的味道。 之前有沒有在別的地方吃過？ 沒有。 羅世勳講，這牛奶鑊就這位有別个地方無，係佢寫來人客過一擺上門个秘密武器。當多人為了佢都會特登過來。同時，羅世勳還利用牛子好生奶个特性，分遊客摎牛子接觸，親身體驗摎動物互動个樂趣。在別的牧場的話，不可能說像這個地方說能夠讓你那麼親近牛。 怎麼說？ 怎麼說啊？像目前來講的話，就接觸得這麼接近了。別的地方的話，大概是都是隔著欄杆看。 經常呢，隨時保持新鮮感，再加上羅士勳這歸身得人惜个嫩牛衫，得到了盡多大人細子个歡迎。這下牧場逐隻月都有超過100萬个營業額。18年个打拚，羅士勳用毋認輸个精神，成功个分伯恩牧場扭轉乾坤。 我跟你說，我不敢後悔，不敢後悔。既然已經跳下去了，要游到對岸。 對製造業來講，愛將一隻生產場地變做一隻歡迎光臨个休閒場所，當像有一息困難。共樣个，對傳統个農牧業來講，愛將生產行到服務業，乜毋係一件簡單个事情。毋過，經良興磚窯廠、五穀文化村、三義鴨香堡，還有羅士勳个伯恩牧場，都係可能轉型行出新个形象，分傳統產業變做係熱門个休閒觀光景點。看起來，傳統產業係講尋出產業个特色，發揮創意，乜做得有市場个競爭力。金良興磚窯廠摎做磚仔个過程做宣傳，開放工廠分人參觀，成為結合了產品製造摎觀光休閒个觀光工廠。三義鴨香堡則係從一間傳統个木雕工廠，轉型成為一隻做得分人聽故事、畫鴨仔摎尋寶个所在。另外畜个18年牛仔，今年69歲个羅士勳，則係堅守本業，大膽改變，請建築師重新設計，終於成功轉型成休閒牧場。其實毋單止係傳統个產業，2007年个客家新聞雜誌也係用共樣个理念，堅持以客家出發，提供分觀眾最專業个新聞報導，也會一直開發新个題材、新个角度，豐富觀眾朋友个新聞視野。當然，𠊎兜也希望你多多分𠊎兜批評摎建議。今晡日節目就做到這位了，感謝大家个收看，也請下隻禮拜共一隻時間繼續收看客家新聞雜誌。承蒙大家，恁仔細，再會。